హాయ్ ఫ్రెండ్స్, నమస్తే. మొదటగా మన ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఈ వీడియో మనకి గుంటూరు జిల్లా పెరంగిపురం మండలం మునగపాడు నుంచి బాబురావు గారు పంపించారు. పెరుగు క్రాస్ బ్రీడర్ పచ్చకాకి. దీని యొక్క వివరాల్లోకి వెళ్తే దీని సైజు 23, బరువు 4 కేజీలు, వయస్సు 15 నెలలుగా చెప్పారు. దీని యొక్క ధర 18,000. కొద్దిపాటి డిస్కౌంట్ ఉంటుంది. కావాల్సినటువంటి వారు బాబురావు గారికి ఫోన్ చేస్తే దీని యొక్క ఫొటోస్, వీడియోస్ మీకు పంపిస్తారు. ఫ్రెండ్స్ చూడండి, చాలా మంచి వాటం కలిగిన, రిచ్ వాటం కలిగినటువంటి పచ్చకాకి కోడిపుంజు. చాలా మంచిది, చాలా డబల్ బాడీ కలిగినటువంటి పెరుగు క్రాస్ బ్రీడర్గా చెప్పారు. డబల్ బాడీ కలిగింది. చూడండి ఫ్రెండ్స్, చాలా బాగుంది. మంచి పల్సటి ముఖం, బారు ముక్కుగుల్ల, సన్నటి కాళ్ళు, సన్నటి ఏళ్ళు, రిచ్ వాటం కలిగిన బ్రీడర్. కావలసిన వాళ్ళు సంప్రదిస్తే మీకు